ఇలా ఉంటుంది నా ఫ్రీజర్ సైడ్. సో ఒకసారి ఇలా చూసేస్తే మీకు ఇందులో ప్లాస్టిక్ కవర్స్ ఎక్కువ కనబడతాయి. డబ్బాలతో పెట్టడానికి ఫ్రిడ్జ్ అన్ని డబ్బాలు సరిపోవు కాబట్టి ప్లాస్టిక్ కవర్స్తోనే ఉంటాయి. హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్. నేను చాందిని. గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈ రోజు వీడియో వచ్చేసి మోస్ట్ రిక్వెస్టెడ్ వీడియో మన ఛానల్లో అని చెప్పుకోవచ్చు. ఇది హోమ్ టూర్ కానీ, కిచెన్ టూర్ కానీ, ఫ్రిడ్జ్ ఆర్గనైజేషన్ కానీ ఎక్కువ కామెంట్స్ వస్తాయి. బట్ నేను ఎప్పటికప్పుడు అలా వదిలేస్తున్నాను అనమాట, పోస్ట్పోన్ చేస్తూ వస్తున్నాను. సో ఈ రోజు వీడియో వచ్చేసి మీకు ఆల్రెడీ థంబ్నెయిల్ బట్టి అర్థమయ్యి ఉంటుంది. ఈ రోజు వీడియో ఫ్రిడ్జ్ ఆర్గనైజేషన్ కమ్ ఫ్రిడ్జ్ టూర్ కమ్ ఎక్సెట్రా ఎక్సెట్రా మీరు ఏదా అనుకోవచ్చు. నేను ఫ్రిడ్జ్ ఎలా ఆర్గనైజ్ చేసుకున్నాను అనేది షేర్ చేస్తున్నాను. ఫస్ట్ ఆఫ్ ఆల్ చెప్తున్నాను, నేను అంత ప్రోన్ కాదు. నేను రెగ్యులర్ గా వెజిటబుల్స్ అవి తెచ్చుకున్నప్పుడు ఎలా అయితే స్టోర్ చేసుకుంటాను అనేది మాత్రమే షేర్ చేస్తున్నాను. ఇది అంటే మీరు ఆర్గనైజ్ చేసుకోవడానికి కానీ, ఫ్రిడ్జ్ ఎలా మెయింటైన్ చేసేదానికి కానీ హెల్ప్ అవుతుందని అనుకుంటున్నాను ఈ నా వీడియో. సో మనం లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాము. నేను ఫ్రిడ్జ్ అంటే ఇటు సైడ్ ఫ్రీజర్ది, ఫ్రిడ్జ్ది మొత్తం చూపిస్తాను ఎలా ఆర్గనైజ్ చేసుకున్నాను అనేది. దాన్ని బట్టి మనం వీడియోలోకి వెళ్ళిపోదాం, ఓకేనా? సో ఇది ఫ్రిడ్జ్ అవుట్లుక్ వచ్చేసి, ఇది ఫ్రిడ్జ్ వచ్చేసి ఎల్జీ కంపెనీ ఫ్రెండ్స్. ఇది 687 లీటర్స్ అనమాట. 687 లీటర్స్, 750 ఎవరో అడిగారు అనమాట. 687 లీటర్స్ ఎల్జీ ఇది బ్రాండ్ది. సో డబల్ డోర్ ఫ్రిడ్జ్ అనమాట. ఇలా వస్తుంది. అండ్ మీరు చూసినట్టయితే బోర్డ్ అండ్ ఫ్రిడ్జ్ మ్యాగ్నెట్స్ ఉంటాయి. నాకు ఫ్రిడ్జ్ మ్యాగ్నెట్స్ అంటే చాలా ఇంట్రెస్ట్. సో ఫ్రిడ్జ్ మ్యాగ్నెట్స్ గురించి బ్రీఫ్ గా చెప్తాను. మళ్ళీ నేను మిగతా ఫ్రిడ్జ్ కూడా నేను చాలా ఫాస్ట్ గానే చెప్తాను, సో దట్ లాగ్ అవ్వకుండా ఉంటుంది కదా. సో ఫ్రిడ్జ్ మ్యాగ్నెట్స్ వచ్చేసి ఒక్కొక్క ప్లేస్ లో ఒక్కొక్కలా కొన్నాను ఫ్రెండ్స్. ఇవి వచ్చేసి నేను నేపాల్ వెళ్ళినప్పుడు కొన్నా, ఈ రెండు కూడా. అండ్ ఇవి కూడా నేపాల్లోనే, అండ్ మిగతావి గోవాలోని, అండ్ కొన్ని మాల్స్ లోని. మెయిన్ ఇది నాకు ఫేవరెట్. ఇది చాలా ట్రెడిషనల్ గా ఉంటుంది, మన ఇండియాకి ట్రెడిషనల్ టైప్ లో ఉంటుంది అనమాట. అండ్ ఇంకా మిగతావన్నీ కూడా నేను ఆన్లైన్ లో తీసుకున్నా. అండ్ ఇవి మెయిన్ ఆన్లైన్ లో తీసుకున్నాను. ఈ 5 కూడా నాకు బాగా నచ్చాయి. డబ్బా वाला హ్యాపీనెస్ ఈజ్ హోమ్ మేడ్, తూ చీజ్ బడి హే మస్త్ మస్త్, ఇలా ఈ 5 కూడా ఆన్లైన్ లో తీసుకున్నాను. అండ్ ఇవి కూడా సమ్ ఏదో స్టోర్లో, బుక్ స్టోర్లో అలా తీసుకున్నాను. ఎక్కడ కనబడితే అక్కడ కంపల్సరీ పిక్ చేస్తాను అనమాట. అండ్ ఈ షాపింగ్ లిస్ట్ వచ్చేసి కూడా నేను ఇన్స్టాగ్రామ్ ఆన్లైన్లోనే తీసుకున్నాను, అమెజాన్లో కాదు కానీ ఆన్లైన్లో తీసుకున్నాను. చాలా బాగా యూజ్ అవుతుంది. అండ్ కంప్లీట్ అయిపోయింది. నాకు ఇంకోటి ఉంది, అది అంటిస్తాను అనమాట. సో ఇది ఏంటంటే మ్యాగ్నెట్ ఉంటుంది వెనకాల. సో ఇలా స్టిక్ చేసేయడమే. షాపింగ్ లిస్ట్ మనం పెన్స్ అనేవి ఇక్కడ పెడతాను అనమాట నేను. సో షాపింగ్ లిస్ట్, గ్రాసరీ అది ఫిల్ చేసుకోవడానికి ఇది యూజ్ చేస్తాను. మ్యాక్సిమం అయిపోయింది. దాని తర్వాత ఇక్కడికి వచ్చేస్తే ఆన్లైన్లో కొన్నవి. అండ్ ఇది వచ్చేసి చుంబక్ అనమాట, చాలా బాగుంటుంది. ఇది అమెజాన్లో తీసుకున్నాను. ఇవి 4 తిరుపతిలో తీసుకున్నాను. అండ్ అవి ర్యాండమ్గా ఇంకా అప్పుడప్పుడు మాల్స్లో అలా కనబడితే తీసుకున్నాను. అండ్ ఇది కూడా నా ఫేవరెట్ది, ఫస్ట్ తీసుకున్నది అనమాట. సో ఇది ఫార్మోలో తీసుకున్నా. ఇంకా అలా చిన్నవి. అండ్ ఇది మొత్తం మ్యాగ్నెట్ ఫ్రిడ్జ్ అయితే ఎలా ఉంటుంది. సో మనం ఫ్రీజర్ సైడ్ చూసేద్దాం, ఫ్రిడ్జ్ సైడ్ చూసేద్దాం ఫస్ట్. సో ఇట్లా ఓపెన్ చేస్తే నా ఫ్రిడ్జ్ ఇలా ఉంటుంది. ఎక్కడెక్కడ ఏం పెట్టుకున్నాను అనేది బ్రీఫ్గా చూపిస్తా, అంటే తొందరగా చూసేద్దామని. ఫస్ట్ ఇది వచ్చేసి నేను కేటగరైజ్ చేస్తాను అనమాట. అంటే ఒక్కొక్క రోలో ఒక్కొక్క లాగా నేను కేటగరైజ్ చేసుకుంటాను. ఫర్ ఎగ్జాంపుల్ ఇందులో వచ్చేసి నేను వెజిటబుల్స్ కానీ, లేదంటే ఇలా కొబ్బరికాయలు ఇవన్నీ ఇలా పెట్టుకుంటా. ఇందులో ఇంకొన్ని వెజిటబుల్స్ ఇవి ఏమైనా ఉంటే ఇవి పెట్టుకుంటాను. అండ్ ఇందులో మెయిన్ లెఫ్ట్ ఓవర్స్ పెడతాను ఈ ర్యాక్లోని. ముందు రోజు మనకి ఏదైనా బయట నుంచి తెచ్చుకున్న ఫుడ్ కానీ, కర్రీ కానీ, మన ఇంట్లో చేసుకునే కర్రీ కానీ ఏమైనా మిగిలిపోతే ఇందులో పెడుతుంటా. అండ్ కింద కూడా ఇలా క్యారెక్టరైజ్ చేసుకోవడానికి ఫస్ట్ ఇవి చూసేద్దాము. ఇక్కడ అయితే ఇందులో నేను 3 టైర్ జార్ చాలా మంది అడిగారు నన్ను, ఇది ఎక్కడ తీసుకున్నారని. ఇది అమెజాన్లో తీసుకున్నా. ఇందులో వచ్చేసి నేను కొత్తిమీర, కరివేపాకు అండ్ రెగ్యులర్గా యూస్ చేసేవన్నీ ఇందులో పెడతాను అనమాట. ఇలా టిష్యూస్ వేసి చాలా నీట్గా, చాలా ఫ్రెష్గా ఉంటాయి. మీరు కనుక ఇలా పెట్టుకుంటే, మీరు ఎక్కువ రోజులు ఉంచుకోవాల్సి ఉంటే మీరు ఇది వెట్ అయిపోతుంది. సౌండ్ వస్తుంది ఫ్రిడ్జ్దే, వెట్ అయిపోద్ది అనమాట. అది మీరు చేంజ్ చేసుకుంటే సరిపోతుంది టిష్యూ. లేదంటే ఇలా రివర్స్లో పెట్టేసినా సరే అది వెట్ది ఉంటే పాడైపోతాయి కదా, అది. సో కరివేపాకు, పచ్చిమిర్చి ఇలా పెట్టుకుంటుంటా ఇందులో. దానికి పర్ఫెక్ట్ ఉంటుంది అనమాట ఇది. ఆ తర్వాత శాండ్విచ్ బ్రెడ్ పెట్టుకున్నా. ఇవి వచ్చేసి కోకోనట్ కొబ్బరికాయలు ఒకేసారి తెచ్చుకుంటే ఇలా కట్ చేసి పెట్టేసుకుంటాను. సో దట్ కొబ్బరి చట్నీలు, లేదంటే మన చికెన్లో కానీ వాటిల్లో ముద్దలు మసాలా ముద్ద చేసుకునేటప్పుడు యూజ్ అవుతుంది. అండ్ పైన వచ్చేసి తమలపాకులు పెట్టాను. తమలపాకులు ఏంటంటే ప్రవీణ్ నాన్ వెజ్ తినేటప్పుడు గుల్కంద్ అది పెట్టుకుని తింటారనమాట, అందుకోసం. ఇది వచ్చేసి పుదీనా. అండ్ ఇవి వచ్చేసి సాంబార్ సామాన్లు అనమాట. క్యారెట్, మళ్ళీను ములక్కాడ,
ముల్లంగి ఇవి అలా కట్ చేసి పెట్టేసుకుంటాను అవి. దాని తర్వాత ఈ ర్యాక్ వచ్చేస్తే కీరా, లెమన్ జ్యూస్. ఇది లెమన్ జ్యూస్ నేను ఇలా పిండుకొని పెట్టుకుంటాను అనమాట, సో దట్ నాకు ఈజీగా ఉంటుంది. సో కొన్ని నిమ్మకాయలు ఇలా పెట్టుకుంటాం, మళ్ళీ ఎక్కువ అయినా సరే మనకు పాడవుతుంది కదా కొంచెం, అందుకని ఇది అయిపోతుంది. మార్నింగే లెమన్ జ్యూస్ అండ్ ఆల్సో ఈవినింగ్ ఎప్పుడైనా రిఫ్రెష్మెంట్ కోసం లెమన్ జ్యూస్ మనం తాగుతాం కదా, దానికి ఎక్కువ యూస్ చేస్తాను నేను. ఇందులో వచ్చేసి నిమ్మకాయలు పెట్టాను అండ్ జామకాయలు పెట్టాను ఇందులోని. అండ్ ఇది మెయిన్, ఇది 3 సెట్ ఫ్రెండ్స్. ఇది ఉంది కదా ఈ జారు 3 సెట్ అనమాట, మీకు కిందన కూడా కనిపిస్తాయి అవి. ఇది ఏంటంటే ఇలా పార్టిషన్ ఇది వచ్చేస్తుంది, మధ్యలో పార్టిషన్ ఇలా పెట్టుకోవచ్చు. బట్ నేను జామకాయలు ఎక్కువ ఉన్నాయి కదా అని చెప్పి ఒక సైడ్ అలా పార్టిషన్ లా పెట్టాను. సో ఇలా చూస్తే సో ఇలా పెట్టేస్తే. అండ్ మీరు ఇలాంటి షీట్స్ వేసుకోండి ఫ్రెండ్స్. నేను చెప్పడం మర్చిపోయాను, ఈ వాటర్ ప్రూఫ్ షీట్స్ ఉంటాయి, ఇవి రోల్ ఉంటుంది. నేను చాలా సార్లు చెప్పాను మీకు, కిచెన్లో కానీ బట్టలు మనం ర్యాక్స్లో పెట్టుకునేటప్పుడు కానీ ఇలా పెట్టుకుంటే ఏంటంటే ఏదైనా ఒలిగినా సరే, కర్రీ ఏమైనా ఒలిగినా సరే చక్కగా మనం తీసుకొని వాష్ చేసుకొని కొంచెం దులుపుకొని మళ్ళీ వేసేసుకోవచ్చు, నీట్గా ఉంటుంది. అండ్ కొంచెం లుక్ కూడా బాగుంటుంది, క్లీన్ చేసుకోవడం ఈజీ అవుతుంది అనమాట. అండ్ తర్వాత కింద వచ్చేసి లెఫ్ట్ ఓవర్స్ అన్ని పెట్టాను. ఇది వచ్చేసి కోకోనట్ చట్నీ, అది వచ్చేసి కొంచెం ఫ్రైడ్ రైస్, అలా కొంచెం మిగిలిపోయినవి. ఆ తర్వాత కిందకి వచ్చేసి ఈ ర్యాక్ మొత్తం టొమాటోస్ పెట్టాను. అండ్ ఇందులో వచ్చేసి సాస్లు అవి ఉంటాయి మొత్తం. ఇది కూడా పార్టిషన్దే, నేను ఇందాక చెప్పాను కదా ఆ వైట్ది ఉంది కదా, అలాంటిది. ఇది పార్టిషన్ అది ఉంటుంది అనమాట. ఇవి మొత్తం 3 ఉంటాయి. అది వెనకాతలు పెట్టాను చూసారా, వెనకాతలు ఒకటి పెట్టాను కదా అది. అండ్ ఇది ఇందులో ఏంటంటే మనం షెజ్వాన్ సాస్ కానీ లేదంటే చిల్లీ సాస్ కానీ ఇవన్నీ ఉంటాయి కదా, వెనిగర్ ఇవన్నీ కూడా ఉంటాయి. అండ్ ఇవి ఉంటాయి, అదేంటంటారు, పిజ్జా సీజనింగ్ అవి ఉంటాయి కదా, చిల్లీ ఫ్లేక్స్, పిజ్జా సీజనింగ్ ఇవన్నీ కూడా ఉంటాయి అన్నమాట. సో వెనకాతలు వచ్చేసి చీజ్ స్లైసెస్ ఉంటాయి, అవి మేము కొన్నాను కానీ యూజ్ చేయట్లేదు, సో పడేయడం ఎందుకని అక్కడ వెనకాతలు పెట్టాను. చీజ్ స్లైసెస్ యూజ్ చేయము అసలు మేము. తర్వాత చాక్లెట్ సిరప్ అండ్ ఆలివ్స్ ఇవన్నీ ఉన్నాయి వెనకాతల. అండ్ ఇవి వచ్చేసి బజ్జీ మిరపకాయలు అనమాట. నాకు వెజిటబుల్ బాస్కెట్లో ఖాళీ లేక ఈ 2 ఇందులో పెట్టాను. సో ఇది మర్చిపోతున్నాను. సో ఇవి వెజిటబుల్ బాస్కెట్లో ఖాళీ లేక ఈ 2 ఇక్కడ పెట్టాను అనమాట. దాని తర్వాత ఇందులో మొత్తం యాపిల్స్, మళ్ళీను మ్యాంగోస్ ఇవన్నీ ఉన్నాయి మొత్తం అన్నీ కూడా. సో ఇవి కొన్ని పాడైపోయాయి కానీ అవి నేను తీసి ఒక సైడ్ కట్ చేసి ఒక సైడ్ మళ్ళీ తినడానికి యూజ్ చేస్తున్నాను అనమాట అట్లాగా. దాని తర్వాత ఇందులో నార్మల్ వెజిటబుల్సే ఈ మెష్ బ్యాగ్లో పెడుతూ ఉంటాను ఎక్కువ. ఇవంటే అలా తీసుకొచ్చి పెట్టేసాను కానీ ఇలాంటి మెష్ బ్యాగ్స్లో పెట్టుకొని వాష్ చేసుకొని పెట్టుకుంటే నీట్గా ఉంటాయి అనమాట. సో ఈ 2 వెజిటబుల్ బాస్కెట్, ఇది ఫ్రూట్ బాస్కెట్. ఆ తర్వాత ఇటు సైడ్ వచ్చేస్తే పైన డైరీ కార్నర్ అని చెప్పి ఇందులో బటరు, చీజ్ అండ్ ఎగ్స్. ఇవి బటర్ నేను మెయిన్ ఒక నిమిషం బటర్ నేను ఎలా పెట్టేసుకుంటాను ఫ్రెండ్స్, క్యూబ్స్లా కట్ చేసుకొని పెట్టేసుకుంటా, సో దట్ మనకి యూజ్ చేసేటప్పుడు ఈజీగా ఉంటుంది అనమాట. ఒక నిమిషం. సో మనకి ఇలా యూజ్ చేసేదానికి ఒక స్పూన్తో ఇలా తీసి ఒక స్లైస్ ఇలా పెట్టుకోవడానికి బాగుంటుంది. రూమ్ టెంపరేచర్లో కాకుండా మీరు ఫ్రిడ్జ్లో పెట్టి తీసి కట్ చేసుకుంటే అలా క్యూబ్స్ లాగా కట్ అవుతాయి, లేకపోతే అది కరిగిపోతుంది కదా. అది కింద వచ్చేసి చీజ్ ఉన్నాయి. ఈ బ్లాక్ ఉంది కదా, ఇట్లాంటివి ఉంటాయి చీజ్. మీరు ఎప్పుడైనా చీజ్ యూజ్ చేస్తూ ఉంటే ఇలాంటి బ్లాక్స్ తెచ్చుకోండి, ఉంటాయి క్యూబ్స్ సపరేట్గా ఉంటాయి అనమాట. ఇవి ఎన్ని 12 10 ఉంటాయి ఒక షీట్లోని. కాస్ట్ కూడా తక్కువే ఉంటుంది చీజ్. ఇది బెస్ట్ అని ఎందుకంటున్నానంటే, ఇది మోగేస్తుంది, మనం తక్కువ యూజ్ చేస్తా ఉంటే ఇది ఒక్కటే ఇలా ఓపెన్ చేసుకొని యూజ్ చేసుకోవచ్చు. చీజ్ ఏంటంటే మనం ఓపెన్ చేస్తే ఎయిర్ ఏమైనా వెళ్తే వెంటనే పాడైపోతుంది చీజ్. సో మనం ఈ చీజ్ కాస్ట్ కూడా ఎక్కువ ఉంటుంది కాబట్టి మీరు ఇలాంటి క్యూబ్స్ కొనుక్కున్నారంటే హ్యాపీగా యూజ్ చేసుకోవచ్చు. సో అది బాక్స్ కింద తీయలేక నేను ఇక్కడ ఒకటి పెట్టాను అనమాట. అండ్ ఇక్కడ కొన్ని బటర్ ఉన్నాయి కేక్లోకి యూజ్ చేయడానికి. అండ్ సమ్ ఎగ్స్. వెనకాతలు వచ్చేసి కుంకుమ పువ్వు అంటాను చూసారా, సాఫ్రన్, అది ఉంది. దాని తర్వాత ఈ ర్యాక్ వైపుకి వచ్చేస్తే ఈ ర్యాక్లో ఇలాంటి గ్లాస్ జార్స్ పెట్టుకున్నా. ఇవేంటంటే మొత్తం అలా కరెక్ట్గా అలా ఫిట్ అయిపోయి మామిడి తాండ్రి అండ్ పిక్కలు స్నాక్ అండ్ బాదము. ఇది వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్. ఇది వెల్లుల్లిపై తొక్కలు తీస్తాం కదా, పీల్ చేసి ఉంచుకుంటాం కదా అవి. అండ్ వడియాలు. పక్కన వచ్చేసి కాజు. ఈ 6 ఇలా పీస్ సెట్ అనమాట. అమెజాన్ నుంచి తెప్పించాను నేను.
దాని తర్వాత ఇవి కాజు, ఇది కూడా 6 ఎన్నో ఉంటాయి ఈ కంటైనర్స్ కూడా. మనం బ్రేక్ఫాస్ట్ సీరియల్స్ అన్ని వేసుకోవడానికి బాగుంటాయి, పప్పులో వేసుకోవడానికి బాగుంటాయి. అండ్ ఇవి వచ్చేసి వాల్నట్స్ ఇవి. దాని తర్వాత కిందకు వచ్చేసి యాజ్ యూజువల్ వాటర్ బాటిల్స్ ట్రే. అండ్ దాని తర్వాత కిందకు వచ్చేస్తే అక్కడ షిజ్వాన్ చట్నీ ఒకటి, అండ్ చాక్లెట్ సాస్, ఓట్స్ కొంచెం మిగిలిపోయిన ఓట్స్, చిల్లీ సాస్ అండ్ చాక్లెట్ సిరప్, ఈవెన్ హర్షీస్ సిరప్స్ ఇవన్నీ కూడా ఉన్నాయి. అండ్ ఇది వచ్చేసి మొజిటోది అనమాట, లిక్విడ్ లెమన్ పుదీనా మొజిటో లిక్విడ్. ఇది జస్ట్ మనం ఈ లిక్విడ్ వేసుకొని సోడా కానీ వాటర్ కానీ వేసుకుంటే ఆ ఫ్లేవర్ వస్తుంది అనమాట. అంటే ఇన్స్టెంట్ ఫ్లేవర్స్ అంటారు చూసారా, అది. బట్ నాకైతే మనం నార్మల్గా న్యాచురల్గా చేసుకునేదే నచ్చింది, అది నాకు పెద్దగా నచ్చలేదు. నచ్చుంటే ఈ పాటికి అయిపోయేది. ట్రై చేద్దామని కొన్నాను కానీ అంతగా నాకు నచ్చలేదు, సో అలా ఉంచాను. నాకు నచ్చకపోతే మళ్ళీ మిగతా వాళ్ళకి ఎవరికైనా నచ్చితే వాళ్ళకి చేసి ఇవ్వచ్చు కదా అని దాని మీద. సో ఇటువైపు చూసేసాం కదా మొత్తం, ఇది ఇటు సైడ్. ఇంకా కర్రీస్ ఏమైనా లెఫ్ట్ ఓవర్స్ ఉంటే ఇంకా ఈ ర్యాక్లోనే పెడతాను. ఇంకొకటి ఏంటంటే ఇడ్లీ బ్యాటర్స్ అవి చేసుకుంటాం కదా, ఇడ్లీ బ్యాటర్స్ చేసుకున్నప్పుడు ఈ ర్యాక్ యూజ్ చేస్తా. అప్పుడు ఇది మొత్తం ఖాళీ చేసేస్తాను అనమాట. ఇది ఖాళీ చేసేసి ఇక్కడ ఇడ్లీ బ్యాటర్స్, దోశ బ్యాటర్, పెసరట్టు, రుబ్బులు ఇవన్నీ ఏమి చేసుకుంటే ఈ ర్యాక్ యూజ్ చేస్తాను అనమాట. అలా ఏ ర్యాక్ ఆ ర్యాక్ అలా పెట్టుకుంటే బెస్ట్ అనమాట, మనకి ఈజీగా ఉంటుంది. అండ్ ఫ్రిడ్జ్ ఖరాబ్ కూడా అవ్వదు. మనం కాకుండా ఇంకెవరైనా ఫ్రిడ్జ్ తీసినా సరే వాళ్ళకి ఒక ఐడియా వస్తుంది, ఓకే ఇవి ఇక్కడ ఉన్నాయి వెంటనే మళ్ళీ వెతుక్కోకుండా ఉంటుంది అనమాట. సో ఇది క్లోజ్ చేసేద్దాం. ఇప్పుడు మనం ఇటు సైడ్ చూసేద్దాం, ఫ్రీజర్ సైడ్ చూసేద్దాము. సో ఇలా ఉంటుంది నా ఫ్రీజర్ సైడ్. సో ఒకసారి ఇలా చూసేస్తే మీకు ఇందులో ప్లాస్టిక్ కవర్స్ ఎక్కువ కనబడతాయి. డబ్బాలతో పెట్టడానికి ఫ్రిడ్జ్ అన్ని డబ్బాలు సరిపోవు కాబట్టి ప్లాస్టిక్ కవర్స్తోనే ఉంటాయి. సో ప్లాస్టిక్ ఎక్కువ అని మీరు అనొద్దు. సో ఫస్ట్ ర్యాక్లో వచ్చేసి ఐస్ క్రీమ్స్కి అండ్ ఐస్ క్యూబ్స్ కి వీటికని చెప్పి ఇలా ఉంచాను. ఇది కాసట మిట్టు కొంచెం తినేసి వదిలేసాడు అనమాట. సో ఇది నేను హోమ్ మేడ్ చేసిన, లాస్ట్ టైం మీకు ఒకసారి చాకో ఆల్మండ్ చేశాను కదా, మళ్ళీ రెండోసారి చేశాను అనమాట. బాగా నచ్చిందని అన్నారని మళ్ళీ రెండోసారి చేసినప్పుడు ఇది. సో మిల్క్ షేక్స్ కి అలా ఐస్ క్రీమ్ యూజ్ చేస్తాం కదా, సో అందుకోసం ఇది. దాని తర్వాత 2 ఇవి ట్రేస్ డీమార్ట్ లో దొరుకుతాయి, మీకు చాలా బాగుంటాయి ట్రేస్. ఇలా ఉంటుంది, ఐస్ క్యూబ్స్ ఈ సన్నగా వస్తాయి అనమాట, క్యూబ్స్ చాలా బాగుంటాయి. మీరు అంటే ఐస్ క్యూబ్స్ ఎక్కువ యూజ్ చేస్తుంటే ఇలాంటి ట్రేస్ తీసుకోండి, స్పేస్ కూడా తక్కువ ఉంటుంది అండ్ ఆల్సో బాగుంటాయి. దాని తర్వాత దీని నిండా మసాలా సామాన్లు ఉంటాయి. అంటే బయట ఎక్కువ మసాలాలు అవి పెడితే పాడైతాయి కదా, పురుగులు కూడా పడతాయి కదా. సో అందువల్ల కోకోనట్ పౌడర్ కానీ, ఇది ధనియాలు కానీ, మసాలా పౌడర్స్, పావు బజ్జీ మసాలా, పానీపూరి మసాలా, ఇవన్నీ మనం తండూరి మసాలా, ఇవన్నీ మనం రెగ్యులర్ గా యూజ్ చేయం కదా. సో అందువల్ల ఇందులో పెట్టేస్తాం. మాకు ఇక్కడ ఏంటంటే బయట పెడితే కంపల్సరీగా ఈ పురుగులు అవి కొంచెం పడతాయి అనమాట. అందువల్ల మొత్తం మసాలా సామాన్లన్నీ ఇందులో పెట్టాను. ఆ తర్వాత కొంచెం ఫ్రోజన్వి ఫ్రెంచ్ ఫ్రైస్ అండ్ చికెన్ నగ్గెట్స్. ఇవి చికెన్ నగ్గెట్స్, ఫ్రెంచ్ ఫ్రైస్ చాలా రేర్గా తెచ్చుకుంటాం ఫ్రెండ్స్, చాలా రేర్, ఎప్పుడో ఒకసారి. బట్ ఇది వచ్చేసి చికెన్ నగ్గెట్స్ తెచ్చుకుంటాం, కొంచెం ఫ్రీక్వెంట్ గా తెచ్చుకుంటాం, కానీ మంచివి కావు. కానీ రెండు మంచివి, ఫ్రోజన్ ఫుడ్ మంచిది కాదు. బట్ తెచ్చుకున్నాం, అస్సలు ఏమీ లేదు అని అనిపించుకునే కంటే అని చెప్పి తెచ్చుకున్నాం అంతే, రెగ్యులర్ గా తినము అది. దాని తర్వాత ఇక్కడికి వచ్చేస్తే కొన్ని పప్పులు, పిండ్లు అవన్నీ ఇలా ఐకియా బ్యాగ్స్ ఉంటాయి. ఇలాగా ఐకియా బ్యాగ్స్ లో జిప్ లాక్ టైప్ బ్యాగ్స్ ఉంటాయి అనమాట. సపోజ్ ఇవి పెసలు ఉన్నాయి కదా, సో ఇలా 2 ఉంటాయి. ఈ 2 గట్టిగా మన గాలంతా ఇలా అనేసి పెట్టేస్తే చక్కగా 8 లాగా ఉంటాయి అనమాట. సో అవి పెసలు అండ్ పిండ్లు ఇవన్నీ కూడా. అండ్ కింద రెక్క వచ్చేస్తే కారం, ఆ 2 కూడా నేను అక్కడి నుంచి తెచ్చుకుంటాను కదా, పిండి అయినా పప్పు అయినా ఏదైనా నేను ఊరు నుంచే తెచ్చుకుంటాను. సో అన్ని ఇలా ఫ్రిడ్జ్ లో పెట్టేసుకుంటాను అనమాట, బయట ఉంటే పాడైపోతే అక్కడి నుంచి తెచ్చుకున్న వేస్ట్ అవుతాయి కదా, అందువల్ల. అండ్ ఇది వచ్చేసి రాగి పిండి ఎక్కువ యూజ్ చేస్తాను నేను. తెలగపిండి నడుముకి చాలా మంచిది, పిల్లల హెల్త్ కి చాలా మంచిది. సో ఇవి రెండు ప్యాకెట్లు ఉన్నాయి ఇవి. దాని తర్వాత ఇది చింతపండు, కొత్త చింతపండు అనమాట. ఇది నాకు ఇలాంటి బ్యాగ్స్ లో పెట్టడానికి సరిపోలేదు, అందువల్ల ఇలా ప్లాస్టిక్ కవర్ లో పెట్టాను. కొత్త చింతపండు బయట పెడితే నల్లగా అయిపోద్ది కదా, అందువల్ల నేను ఫ్రిడ్జ్ లో పెట్టుకుంటా. అవసరమైనంత తీసుకొని బయట పెట్టుకుంటాను, అది రూమ్ టెంపరేచర్ అయిన తర్వాత యూజ్ చేస్తాను అనమాట అది. దాని తర్వాత ఇక్కడికి వచ్చేస్తే ఇందులో బ్రేక్ఫాస్ట్ కి సంబంధించినవి ఉంటాయి. అంటే చట్నీస్ కానీ, ఇవి వచ్చేసి మనం పిక్కలు చట్నీకి యూజ్ చేస్తాం కదా, పిక్కలు. అండ్ ఇది వచ్చేసి బొబ్బర్లు అంటాం చూసారా, ఉలవలు, బొబ్బర్లు, ఇవి
బొబ్బర్లు అంటాం, బొబ్బరి పుడుకులు అవి వేస్తాం కదా అవి. అండ్ ఇవి చట్నీ పప్పు ఇవన్నీ ఉంటాయి అనమాట, పిక్కలు పప్పు అవన్నీ ఉంటాయి. అండ్ ఇవి రేర్గా యూజ్ చేసేది. ఇది ఇందులో ఏంటంటే జీలకర్ర అండ్ ఇవి వచ్చేసి ఇవి ఉలవలు, ఇవి ఇందులో చూపించిన ఉలవలు, ఇవి బొబ్బర్లు. రెండింటికి కన్ఫ్యూజ్ అవుతాను బాగా, బొబ్బర్లకి ఉలవలకి. నోట్లో వేసుకొని చూస్తాను అనమాట ఏ బొబ్బర్లు. మీరు నవ్వచ్చు కానీ నాకు కొంచెం కన్ఫ్యూజన్ ఉంటుంది. అండ్ ఇది బఠానీ, ఇంకా అంటే ఇందులోంచి తీసుకొని రీఫిల్ చేసుకుంటాను అనమాట నేను. ఆవాలు ఇలా కొన్ని ఎక్కువ యూజ్ చేయాలి. ఇదంటే నేను వారానికి ఒక 2 సార్లు ఓపెన్ చేస్తాను. బట్ ఈ ర్యాక్ వచ్చేసి ఓన్లీ అవి బయట ఖతం అయిపోతేనే ఇది ర్యాక్ ఓపెన్ చేస్తాను అనమాట. సో ఇలా ఉంటాయి. అండ్ అంతే, లాస్ట్ది ఈ ర్యాక్ వచ్చేసి ఇలా ఉంది. అండ్ దీని తలుపు దగ్గరికి వచ్చేస్తే ఇందులో బెల్లము, అండ్ ఇది వచ్చేసి ప్రసాదం నూక అంటాం కదా, ప్రసాదం నూక. అండ్ ఇది పెసరపప్పు కూడా బయట ఉంటే పాడైపోతుంది, అందులో పెసరపప్పు. దాని తర్వాత మీగడ, దాని తర్వాత మీగడ. నేను మీగడ రెగ్యులర్గా స్టోర్ చేస్తాను కంపల్సరీగా. పాల ప్యాకెట్లు తెచ్చుకుంటే స్టోర్ చేయనేమో, పాల ప్యాకెట్లు మనకి మీగడ పెద్దగా రాదు కదా. సో మీగడ ఏంటంటే ఇలాంటివి. సో ఇది మీగడ, నెయ్యి ఇంట్లోనే చేసుకుంటాం కదా, ఇలాంటిది ఒక 2 బాక్సులు నిండిన తర్వాత అప్పుడు నెయ్యి ప్రిపేర్ చేస్తాను అనమాట. ఇది ఒక్కటి అయితే ఎందుకు టైం వేస్ట్ కదా అని చెప్పేసి ఇలాంటివి 2 ఫిల్ అయిన తర్వాత నేను మీగడ చేయడం బయట పెట్టేసి మిక్సీ చేసుకొని మీగడ స్టార్ట్ చేసేది. దాని తర్వాత ఇది వచ్చేసి ఫ్రెష్ క్రీమ్స్ కూడా చాలా రేర్గా యూజ్ చేస్తాము. దాని తర్వాత ఇది వచ్చేసి ఐస్ మేకర్. ఇది ఏంటంటే జస్ట్ ఈ ట్రే ఉంది కదా, మనం ఇక్కడ పక్కన ఇది ఉంటుంది, జస్ట్ ఇది ఇలా అంటే ఇలా క్యూబ్స్ వస్తాయి అన్నమాట. ఇందులో అయితే నేను ఐస్ వేయట్లేదు, ఎందుకంటే మిట్టు ఆడుతున్నాడు అనమాట. దాంట్లో ఏదేదో లిక్విడ్ వేస్తున్నాడు అని చెప్పి నేను వేయట్లేదు. జస్ట్ మీకు చూపించడం కోసమే కొంచెం ఇందాక వాటర్ వేసి పెట్టాను. చాలా తొందరగానే క్యూబ్స్ అయిపోతాయి. ఇలా క్యూబ్స్ వస్తాయి అనమాట. ఆ తర్వాత కిందకు వచ్చేసి కింద ఇంకో 2 ర్యాక్స్ ఉన్నాయి. ఇందులో ఏం ఉండవు, అంటే ఎక్స్ట్రాగా ఏమైనా మసాలాస్ కానీ ఏమైనా తెచ్చుకొని డబ్బాల్లో వేస్తే కనుక ఉంటాయి. అండ్ ఇది ఖాళీ ఉంటుంది. ఇందులో నేను ఎండు చేపలు పెట్టేదాన్ని, బట్ ఎండు చేపలు అయిపోయాను అంట, తెచ్చుకోలేదు, తింటలేదు కదా అని. సో అందువల్ల ఇది ఖాళీ ఉంది. అండ్ ఆ తర్వాత ఇది సాంబార్ మసాలా చేసుకున్నాను నేను ఒకసారి. అంటే ఇంట్లో సాంబార్ మసాలా చేసుకొని మనం సాంబార్ పెట్టుకుంటాం కదా, ఆ మసాలా మిగిలితే ఇందులో వేసాను. ఆ తర్వాత ఇది వచ్చేసి రసం పౌడర్ అనమాట. రసం పౌడర్ ఎన్నిసార్లు నేను పక్కన పెట్టుకుని కన్ఫ్యూజ్ అవుతున్నాను. ఇది 2 కలర్లు ఉంది కదా, ఇది ఒక బ్రాండ్, ఇది ఒక బ్రాండ్, 2 రసం పౌడర్లే కదా ఇందులో వేసేసా. అందువల్ల ఇలా ఉంది. అందువల్ల ఇది ఒక్కదానికే రసం అని రాసి ఉంటుంది, ఇంక దేనికి కూడా రసం దాని లేబుల్స్ ఏమి ఉండవు. రసానికి ఒక్కదానికే నేను కన్ఫ్యూజ్ అవుతాను అనమాట. సో అది ఇటు సైడ్ కూడా ఇలాగే ఉంటుంది, మోస్ట్ ఆఫ్ ది టైమ్స్ ఇలాగే ఉంటుంది. ఇంకా మమ్మీ ఏమైనా పంపిస్తేనో లేదంటే ఏమైనా నేను ఎక్స్ట్రా పప్పులు కానీ కందిపప్పు, మినపప్పు ఇలాంటివి ఏమైనా తెచ్చుకుంటే ఇలా స్టోర్ చేసుకుంటాను అంతే. అది ఓకేనా. సో ఇది నా ఫ్రిడ్జ్. మ్యాక్సిమం నేను ఫాస్ట్గానే చెప్పాను, మరి లాగ్ అయిందో లేదో నేను ఎడిట్ చేసేటప్పుడు చూసుకోవాలి. అరిచేస్తుంది, అయ్యో నన్ను క్లోజ్ చేయని చెప్పి అరుస్తూ ఉందనమాట. సో అది టెంపరేచర్ అయితే మేము అసలు ఎప్పుడు చేంజ్ చేయం ఫ్రెండ్స్, టెంపరేచర్ ఇంకా అంతే ఉంటుంది. సో అది ఫ్రిడ్జ్ టూర్ అనేది ఈరోజు. సో ఈ రోజు వీడియో మీకు ఎలా అనిపించిందని నాకు కామెంట్ సెక్షన్ లో షేర్ చేయండి ఫ్రెండ్స్. అండ్ మీరు ఫ్రిడ్జ్ ఎలా ఆర్గనైజ్ చేసుకుంటారనేది నాకు కామెంట్ సెక్షన్ లో షేర్ చేయండి. సో దట్ నాకు తెలియని టిప్స్ ఏమైనా ఉంటే నేను ఫ్రిడ్జ్ స్టోర్ చేసుకునేది అండ్ నేను మీకు చూపించాను కదా, సో నేను నేర్చుకుంటాను అనమాట. నా ద్వారా మీరు నేర్చుకోవడానికి ఉంటుంది, మీ సజెషన్స్ చెప్తే నేను నేర్చుకోవడానికి ఉంటుంది అనమాట. సో కామెంట్ సెక్షన్ లో షేర్ చేయండి. అండ్ నా ఫ్రిడ్జ్ నేను ఎలా ఆర్గనైజ్ చేసుకున్నాను, మీకు నచ్చిందా లేదా అనేది కూడా కామెంట్ సెక్షన్ లో షేర్ చేయండి. అండ్ ప్లీజ్ వీడియో షేర్ చేయండి అండ్ సబ్స్క్రైబ్ అయితే తప్పకుండా చేయండి మన ఛానల్ ని. పక్కన బెల్ బటన్ ఉంటుంది కదా, అది ప్రెస్ చేస్తే మన నోటిఫికేషన్స్ అనేవి రెగ్యులర్ గా వస్తాయి మీకు ఏ వీడియో పెట్టినా సరే. ఓకేనా, లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం అసలు మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్, టేక్ కేర్.